이거 봐. 너 나 좋아해. 좋아할 때 긴장하는 건 달라. 너는 거짓말 안 해. 그때도 그랬어, 너. 그 방패 나 때문에 깐 거야. 나의 좋아하는 마음 숨기려고. 선호야, 그건... 네 멋대로 방패 깔고 네 멋대로 숨어버리고 나한테는 준비할 시간도 안 줬어. 이제라도 네 마음 제대로 봐. 더는 이해 못 할 이유로 너 안 놔. 그 방패 깜짝이야. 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 그 방패 깜짝이야.